প্রিয় ভিউয়ার্স, আমরা এখন আছি ইউসুফপুর উরুসো। এখন আছি মহিলা যে খেলনা মেলনা বা বাচ্চাদের খেলনার দোকানো আছি আমরা, দেখরাম। আপনারা দেখরা যে মহিলাদের সাজগুজর লাগি কাপড়, সরি, কাপড় না, কসমেটিক্স, লগে বাচ্চাদের খেলনাও আছে। মানে, ইনো এক হিসাবে অত নিনো আও আর শপ, আর বড় শপ আপনারা দেখাই দেখউক্কা। আপনারা দেখতে পাররা যে সোনা লইয়া উঠা অইছে। তো অবস্থা চলে নি বিজনেস বালা? তো ভিউয়ার্স, আমরা অনেক মানুষ থাকায় আমরা এখানে উবাইতে পারলাম না, কারণ মানুষর ধাক্কাধাক্কি। আমরা সাইডে মানুষর ধাক্কাধাক্কি খাইতাম, আমরা সামনে যাইরাম। তো দেখানি মতো না, কারণ উবানি যার না মানুষর লাগি। এক ধাক্কা এন থাকি হনো, আপনারা তো দেখতা পাররা। ফোনে সব কিছু দেখান যায় না। আমার ক্যামেরা আমি আনছি না, এগুলা ফোন দি রেকর্ড কররাম, ক্যামেরা আনছি না, কারণ ক্যামেরা আইন না, ক্যামেরা ধরার মতো ক্ষমতা নাই। ইউলি আটো, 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 আমি আছি। আটো না। নামটা লেখা বলতো। আমরা এক জাগা থাকি অন্য জাগাত যাইরাম। আমি মূলত এগুলা উরুসো আই না, বেশিরভাগ নাই, কারণ এগুলা আমার ভালা লাগে না। তো আমার ভাই লন্ডন থাকি আইছইন, এখন তাইন কইরা আমরা তাই চক্কর দিয়াই। তাইন ছোটো কালে, তার ছোটো থাকতে, তাইন যখন বয়স তখন 19, 20, 20, 21 অইবো, তখন লন্ডন গেছলা। অনেক দিন পরে আইছইন দেশো, কইরা উরুস দিয়া একটা জানে কর। তো বাইরে লইয়া আওয়া। ও ভাই, ও ভাই, আমরা বেটর খই দেখলাম। বেটর খই এখন মিলে না, আগে মিলতো, এখন বেশিরভাগ সময় মিলে না, বিভিন্ন মেলাত গেলে মিলে না। বড় বড় উরুসো এগুলা লইয়া। সো ভিউয়ার্স, আপনারা দেখরা যে কত মানুষ, উরুসো গানও চলের। দেখরা। তো ভাইয়ে লইরা, বেটর খই লইরা, কিছু খানি জিনিস লইরা ভাইয়ে। তো ভাইরে আমি দেখাইতাম না, কারণ ইনো সমস্যা আছে দেখাইলে। ভাই না করছইন যে আমারে দেখাও না, আমি তো যাই না বেশিরভাগ, অন্য কেউ দেখলে বাদ কমেন্ট করবো, তো এর লাগি আমি আর দেখাইরাম না ভাইরে।